วนใจ๋ ไปบ้านเมืองไทย สำราญน่ะม่วนเล่น ฮ้องได้ฮ้องเพลง ฮ้องกะได้ลูกเต้น เป๋นสายเป๋นเส้นน่ะเทศกาลบ้านเฮา ปี๋ใหม่ปี๋นี้ลางพ่องก็เงียบเหงา สงกรานต์บ้านเฮามันบ่เหมือนก่อนกี้ โควิดมาขวียุ่งยีใจ๋ลำ หมดเทศกาลหน่วยงานหลายหน บ่คือผู้คนทำงานอยู่บ้าน ฮ้องเวิร์กฟอร์มโฮมต๋ามกำจาตาน ยาก๋านอยู่บ้านว่าของใผของมัน ย้อนกั๋วโควิดน่ะมันจะมาติดกั๋น ยังตี้ทำงานสถานแห่งฮ้อง จ๋ำเป๋นได้ต้องห่างกั๋นแหมครั้ง เมื่อก่อนปี๋ใหม่ตึงบ่ได้แลเหลียว ตรวจผ่อขีดเซลสบายแล้วค่ะ ไปแอ่วตี้ไหนแล้วไว้บ่จา ยังมาม่วนแต่ว่าปี๋ใหม่โตยไป พอล่วงปี๋แล้วปาหื้อใจ๋หาย ขีดเซลเปลี่ยนไปสองขีดว่าอั้น เลยกักตั๋วกั๋นแล้วปานบ่จา จ้างมันเต๊อะ เป๋นแล้วมันก็หาย ฮักษาตวยไปสมัยเดี๋ยวนี้ อยู่บ้านกักตั๋วบ่หื้อป๋นปี๋ 10 วันเต้าอี้มันก็หายไม้แควน หมอว่าใผเป๋นแล้วภูมิจักกล้าแข็ง จะไปกิ๋นแหน่งกำลูนตันเจ้า ฮักษาตั๋วเอาตึงบ่เศร้าหิวมาน ใผยังบ่เป๋นหื้อมันป้องกั๋นตั๋ว เจ้าแม่น้ำแก๋งนัวเน่อตั๋วเจ้าข้า เปิ้นว่ากั๋วล้ำจั้งต๋าย สูญสายสูญยา เหมือนกำเนิดจ้าสอนว่าปายลูน บ่ควรประมาทตึงบ่ได้เสียสูญ ตกปางปายลูนระวังตั๋วไว้หั้น หื้อล่วงป๊นภัยผานเทศกาลปี๋นี้ คนตี้เป๋นแล้วก็หื้อมันห่อมหาย เร็วๆ ไวๆ ส่งใจ๋มาหื้อ เปิ้นว่ากำขอมันแปงกว่ากำซื้อ กักตั๋ว 10 มื้อ พักผ่อน 10 วัน แล้วค่อยปิ๊กมาใจ๊จีวิตนะเหมือนหลัง ฮักษาตวยต๋าม มันก็หายไปได้ บ่ปออันตรายเหมือนสมัยแรกเก่า ขอเป๋นแฮงใจ๋หื้อหมู่เฮาตังหลาย หื้อได้ปลอดภัยจากปี๋ใหม่แก้ว คนตี้บ่เป๋นก็หื้อกาดาดแก้ว คนตี้เป๋นแล้วก็หื้อหายเร็วปัน เปิ้นว่าต้องอยู่กับมันแหมเมินนานหนานำ ไปรังเกียจกั๋นแบบนั้นใจ๊บ่ได้ ถ้าตั๋วเป๋นไป ใผจะมาจ้วยกำ ปี๋ใหม่ปี๋นี้มันบ่เหมือนหนหลัง ต้องหมั่นระวังเอาไว้สักหน่อย ป้องกั๋นแก้ไขกั๋นไปเตื้อน้อย บ่ดีกกหางป่อยเหมือนป๋าน้อยลอยวาง ต้องจ้วยกั๋นไว้ มันบ่แน่เหมือนกั๋น ตกต๋าตั๋วมาตำก็ต้องเปิ้งแวดข้าง บ่เมินบ่นานมันละหายแต๊แต่ โควิดปี๋ใหม่จ๋ำใจ๋มาจาก ส่งแฮงใจ๋มาหื้อปี้น้องทั่วด้าน จากห่มภูดอนได้มาจาปากตาน หื้อปี้น้องจาวบ้านหื้ออยู่ดีมีแฮง มีแต่โจคลาภ บ่มีตังเรื่องแก่น มีบ่ามีแฮงต่อไปตังหน้า อยู่ดีตี้ขา อายุมั่นเตี้ยงเต่า